저는 사람의 재채기만 봐도 고향을 바로 맞춰버려요. 재채기만 딱 해도 경상도 HU 그러면 충청도 제가 무조건 부산입니다. 갑니다. 안녕하세요. 그냥 됐어. 뒤에 거 들을 필요도 없어. 진짜? 경상도. 맞아요. 어때? 나 이게 된다니까. 뭐 하시는 분이에요? 예. 펜션 하고 있습니다. 어디서요? 경기도 아니면은 강원도인데 거기에 펜션 많아서 그러는 건 아니지? 가평 아닐까?